네. 보시면서 특이한 행동으로 일단 네. 행동 측면에서 네. 특이한 행동으로 볼 수 있는 지점 네. 어떤 것들이 있을까요? 저는 뭐 이분이 지금 하신 이야기 단어들도 다 특이하고요. 단어도 특이하고. 그럼요. 그리고 가장 먼저 이분이 지금 당신의 이야기를 한 걸까요? 아니면 당신이 이야기해야 된다고 요청받은 이야기를 한 걸까요? 해야 된다고 요청받은 이야기를 했다는 생각이 팍 드는데요. 이제 아시겠죠? 예. 자기 이야기가 아니라. 그렇죠. 그래서 열심히 쓴 거를 보고 예. 막 계속 읽어대는 겁니다. 그러면서 어느 순간에 본인이 생각하기에 뭔가 감정적으로 뭔가 걸리는 데서 이제 기침, 생리적 반응이 일어나는 게 그게 기침이 반응입니다. 이건 내 이야기하고 뭔가, 내 생각하고 뭔가 안 맞는. 안 맞고, 또 본인이 하면서도 이 본인이 의식적으로 판단하기 전에 본인의 신체가 먼저 무의식적으로 걸린 그 상황이 나를 목표로 내가 헌신하고 책임하는 이 단어를 쓸 때 기침이 나오는 거예요. 아니, 이 자식들이 나를 목표로 하라고? 이게 진짜. 왜 나를 끌어들이지? 왜 나를 끌어들이지? 한 놈이 그 기사 쓰가, 기자가 아니지. 발표문 쓴 거야. 근데 억지로 하여튼, 해야죠, 옆에서 이제. 다 그렇게 하라고 하니까. 그렇죠. 말을 하긴 하는데 별로 안 내키는 거야. 아니요. 그냥, 네. 내키고 안 내키고는 자기도 몰라요. 근데 안 내키는 거는 이 몸이 먼저 반응을 하는 거죠. 이런 기침을 영어에서는 에즈마라고 그래요. 에저마. 에즈마. 근데 에즈마. 천식같이, 뭐, 보통 우리가 이 기침을 할 때 목에 가래가 걸리거나 뭐, 가슴이 답답하거나 그런데, 그거 없이 나오는 거. 그럴 때 이제 보통 심리적인 불편함을 대신 나타내는 기침이다라고 해서 영어에서 에즈마라고 표현을 해요. 이 심리학에서 많은 사례에서 네. 많이 나오죠. 저 처음 들어봤습니다. 제가 그렇죠. 심리학을 전혀 알지를 못해요. 뭐 몰라도 돼. 스키너의 심리상자 이런 그렇죠. 책 이름만 압니다. 네. 근데 이분한테 가장 재밌는 게 나에게 책임이 있습니다. 또는 나를 목표로 삼아서 뭐 지금 뭘 하고 있습니다. 그러니까 자기가 한 거에 대해서 자기가 책임을 지거나 자기가 초점이 될 때 가장 불편해지는 분이 바로 이분이에요. 그리고 모든 건 자기가 하더라도 내가 하지 않은 거로 하는 것이 이분의 장기고 이분이 평생 살아온 방식이거든요. 그 평생 살아온 방식하고 안 맞는 기자회견을 한 거예요? 그렇죠, 그렇죠. 그런데 지금 안 할 수가 없다라는 얼마나 본인도 하기 싫었겠어. 그런데 지금 뭔가 입장 발표를 안 하시면 계속 그 짜맞추기 수사에 말려 들어가는 겁니다. 빨리 강하게 반응을 하셔야 됩니다. 이 상황에서 이제 기자회견을 하게 된 거죠. 와, 완전 설득력 있습니다. 그렇습니까? 네, 지금 이해가 쏙쏙 되고 있어요. 진작물 보시라고 네. 그랬어요. 진작 오실 거예요? 그러네요. 그래서 저는 이분이 이야기하는 내용에서 몇 가지 참 재밌는 게 처음에 송구스럽다라는 표현으로 네. 시작하잖아요. 네. 이분은 송구스러움을 느끼는 분이겠어요? 그렇죠. 그렇죠. 전혀 송구스러움을 느끼는 것과는 거리가 멀게 살아왔잖아요. 그렇죠. 예. 그리고 이런 분들의 심리를 표현할 때 가장 잘 쓰는 단어가 후안무치라고 그래요. 예. 후안무치. 그렇죠. 후안무치의 인간이 송구스럽다고 표현할 때는 실제 마음은 뭐겠습니까? 내가 왜 이런 말을 해야 되지? 그렇죠. 이런 이거 누가 쓴 거야? 그렇죠. 그래서 본인을 좀 더 자부심 있게 내는 건수를 이제 먼저 이야기하는 게 본인이 항상 그러잖아요. 자기 업적. 4대강. 그렇죠. 그러면서 대통령의 시간 이야기하면서 내가 이런 업적을 했는데 나를 지금 쪽팔리게 나를 이 자리에 서서가 이걸 이렇게 만들어? 니들 오늘 죽었다 막 이렇게 되는 거죠. 네. 네. 그래서 기자회견 끝나고 나올 때 아무 표정 없이 딱 이러면서 한 말 안 하고 나온 게 열받은 거야. 열받은 거예요. 이걸 해야 되는 이 상황이 짜증이 나는 거야. 짜증난 거예요. 네. 말하기 싫어. 그렇죠. 진짜
이 밑에 있는 애들이 눈치 있고 제대로 했으면 다른 한 녀석이 나서가지고 읽으면 되고 이게 어른의 입장입니다. 이러면 되지. 왜 나를 카메라 앞에서 지금 서가지고 그러니까. 안 그래도 쪽팔리는데 더 쪽팔리게 만들어. 아니, 새끼들 알아서 적당히 만들어가지고, 지네 누가 나서가지고 대신 하면 읽지. 되지. 왜 굳이 나를 근데 세워가지고. 누가 나와서 읽겠어요? 박형준이 읽겠어요? 누가 읽겠어요? 이 누가 읽을 수 있는 사람 언급하세요. 누가 읽겠어요? 그렇죠. 예. MB를 대신해서 나와 읽을 사람. 형님이 나와서 읽겠어요? 다들 그 MB 때는 다들 자기가 MB의 남자라고. 그렇죠. 근데 MB 지금- 남자. 이재호 씨 나와서 읽겠어요? 그래, 이동관. 이동관. 그리고 거기에 같이 또 배석했던 사람이 김효재, 예. 김두. 예. 근데 다 고만고만하네요. 그렇죠. 그분들은 그냥 뒤에서 저희들이 병풍이 돼드릴게요. 그러나 앞에 나가서 읽을 수는 없어요. 네. 어르신이 하셔야죠. 이런 쓸만한 인간이 한 놈도 없네. 아, 그런데 원래 이 뭐에 몰려드는 인간들은 다 먹이를 네. 보고 몰려드는데 먹을 게 그렇게 많지 않은 저기 지금 딱 서 있는 분들 저희들은 이렇게 병풍처럼 서 있는 것으로 저희들의 소임을 다하겠습니다. 그러나 대신 읽을 만한 주제는 깜냥은 없습니다. 없습니다. 왜요? 그러니까 당신이 직접 읽으세요. 읽으세요. 그러니까 이제 거기에서 나오는 단어 권력형 비리. 이분이 쓰는 단어는 참 재밌는 게 그렇잖아요. 이분이 처음에 대통령이 되셔가지고 이 장관들 임명할 때 베스트 오브 베스트를 선정했습니다. 근데 막상 가보니까 월스트 오브 월스트야. 네. 그래서 저는 느꼈어요. 네. 아, 우리는 항상 저분의 단어를 반어법으로 해석을 하는 것이 저분의 심리를 제대로 파악하는 거구나를 전 그때 느꼈어요. 제가 방송을 하면서요. 네. 가끔 하는 말이 그겁니다. 이명박의 말은 반대로 뒤집어서 읽으면 된다. 그렇죠. 예. 그런데 그거랑 약간 비슷하긴 권력형 한데, 비리가 예. 없었습니다라고 예. 하면 권력형 비리가 참 많았습니다. 이거를 이제 고백한 게 됐죠. 어. 그 다음에 다행스럽게 라는 표현을 썼을 때 안타깝게도 불행하게도 그게 지금 단서가 나왔네요. 어떡하죠? 역 같아. 뭐. 이게 역사 뒤집기인가요? 역사 바로 세우기인가요? 이게 보복 정치인가요? 정의가 강물처럼 흐르는 정치인가요? 태도는 의연했으나 네. 울부짖고 있는 사람. 그렇죠. 아니 그리고 실제로 이분은 울부짖는 얼굴 표정이었어요. 계속 보면서 네. 어떤 자식이 없었어. 어쩌라고. 적폐청산, 보수 개멸, 정치 공작, 정치 보복. 이건 다 내가 한 거잖아. 근데 적폐청산은 내가 이제 태상이 된 거야. 단어 하나하나가 진짜 살뜰리게 만드는 거야. 쓰기 싫은 단어가 그렇죠. 하나하나 다 그렇죠. 등장하는 거예요. 본인이 한 행위를 있는 그대로 재현하는 듯하다니까. 근데 그 언론 보도를 보면 네. 노무현 대통령 죽음이라는 표현은 본인이 직접 집어넣었다는 거예요. 그렇죠. 왜 그럴까요? 왜 그럴까요? 실제로 예. 제가 노무현 대통령 그 돌아가실 때 그때 김어준이 하는 예. 그 뉴욕 타임즈라는 네, 뉴욕타임즈 있었죠. 네, 거기에 나와가지고 김어준 그때 이 총수 예. 뉴욕 타임즈 뭐 기자 운운하는 이제 그 상황에서 저한테 질문을 했어요. 박사님 지금 노 대통령의 죽음에 대해서 어떻게 생각하십니까? 뭘 어떻게 생각해요? 이게 전형적인 마피아식의 살인이라는 거 혹시 아세요? 그랬더니 그게 무슨 말이에요? 마피아 영화 보면 마피아는 hitman이 있고 실제로 그거를 지령하는 사람이 따로 있잖아요. 결국에 갖다 때리는 놈이 따로 있고 지시 내리는 사람 따로 있고. 그렇죠. 예. 노무현 대통령이 죽음은 자살처럼 보이나 이것은 자살로 위장한 타살이라고 할 정도로 자살의 상황까지 몰아넣었다는 거. 네. 이것이 마피아식의 암살이에요. 라고 제가 그때 가서 말씀을 하셨군요. 네. 지금 찾아봐도 있어요. 예. 근데 그럼 이건 자살이 아니고 타살이란 말입니까? 마피아식 암살에서 누가 죽었느냐, 누가 죽였느냐, 그게 중요한 게 아니잖아요, 지금.
그랬을 때 이 죽음의 책임은 누구에게 물어야 됩니까? 지금 내가 누구한테 물어야 된다면 그때는 진짜 제가 그런 이야기를 해도 대학에서 잘릴 거라고 생각을 안 했어요. 그래도 이명박 때는 잘리진 않았는데. 않았어요. 네. 제가 그래서 아니 그걸 말이라고 해요. 지금 아니 노무현 대통령의 성정으로 보면 진짜 검찰 불러가지고 온갖 말도 안 되는 소리 만들고 쪽팔리게 되면 이분의 특성이 제가 이 사용하는 심리 성격 분석 WPI라는 게 있어요. 네. 혹시 공 기자께서도 네. 내가 어떤 사람이고 내 성격이 어떤가를 한번, 알고 싶으면 네. WPI 네. 그 성격 검사를 한번 해보시면요. 네. 본인이 어떤 성향의 사람인지를 알 수 있어요. 네. 근데 노무현 대통령은 아주 전형적인 아이디얼리스트예요. 그리고 상당히 셀프가 분명해요. 네. 그리고 자기 스타일을 툭 드러내는데 그런 사람들이 어떤 상황에 처하게 되면 본인 스스로가 쪽팔린다고 생각되면 치아비라 이러면서 모든 판을 그냥 싹 없애버리는 그 행동을 할 가능성이 상당히 높으시거든요. 제가 사실 약간 그런 스타일인데. 아까 이야기하신 거 물에 물 탄 듯 술에 술 타신 거를 이야기할 때는 리얼리스트 성향을 드러내셨거든요. 예. 그런데 본인의 내적인 특성은 아이디얼리스트 성향이라고 이야기하면 네. 실제의 심리 마음은 아이디얼리스트나 현실적으로 어쩔 수 없이 살아가는 필요에 의해서 리얼리스트의 모드로 살기 때문에 보기에 따라서 그 사람은 지킬 박사와 하이드의 이중적인 모습이 있는 상당히 복잡한 심리 사람으로서 이 분석이 될 가능성이 네, 높습니다. 저는 그 말씀에 제 스스로 지금 수긍을 좀 하고 있습니다. 아, 그러세요? 네. 상당히 한국 사회에서 네. 대부분 한국 사람들이 자기에게 있어서 이중적인 특성이 있다라는 걸 지적하면 되게 당혹스러워하고 불편하게 생각해요. 제 내면의 세계와 네. 외면으로 보여주는 드러나는 거. 저의 세계가 사실 일치하지는 않습니다. 그게 사실은요, 네. 본인이요, 진짜 한 손가락으로 성질 아주 안 좋거든요. 근데 대부분의 경우에는 그걸 꼭 참고 있어요. 네. 그러다가 아주 사소하고 이상한 데서 폭발이 될 때는 주위에 있는 사람들이 상당히 당혹스러워하고, 저 평소에 안 그런데 진짜 또라이 기질이 있긴 있구나. 이런 식의 반응이 나올 때, 본인도 진정한 나는. 그래서 누구란 가끔 말인가. 사람들이 저로 인해서 놀랍니다. 아, 그렇군요. 언제 도저히 견딜 수 없다. 너무 힘들다 싶을 네. 때는 저한테 상담 신청 네, 알겠습니다. 하시러 오시기 바랍니다. 네. 근데 어쨌든 네, 그건 마저 그렇고, 이어서. 예. 네. 제가 그래서 노무현 대통령의 그 특성을, 노무현 대통령을 더 이상 참을 수 없고 한 상황까지 밀었던 거는 그거는 MB의 지시를 받은 이 권력의 멍멍이 노릇을 충실히 했던 검찰이지 않았습니까? 네. 그래서 그거를 저는 노무현 대통령의 죽음은 결국은 권력의 앞잡이 노릇을 했던 검찰에 의해서 네. 결국은 죽음에 이르게 됐고 네. 그거를 지시한 사람은 누군지 알 수 없지만은 권력을 휘두르는 인간이고 뭐 각자 알아서 상상을 네. 해야 되지 않겠냐라고 이야기를 했는데 자, 그러면 이명박이 본인 스스로 노무현 대통령 죽음에 대한 보복. 그 책임은 내가 시켰고 내가 그것을 했다라는 걸 고백한 거죠. 자백을 한 거네요. 그렇죠. 왜 자백을 하죠? 보통은 부인하려고 하잖아요. 그거는요. 요거는 반대로 읽으면 너가 죽였지 할 때는 아니에요. 제가 안 죽였어요. 제가 따라서 죽였어요. 이렇지. 예. 그런데 지금 이분한테 노무현 대통령을 죽였다고 누가 추궁했어요? 아무도 안 물어봤죠. 아무도 안 물었죠. 그럴 때 아무도 물어보지 않는데 자기 죄를 고백하는 건 우리는 뭐라고 그러죠? 재발절인 도둑놈 재발절인 네. 된 거죠. 그거를 뭐 도둑놈이 했는데 제가 뭐라고 그러겠어요? 네, 90년 다 드러났네요. 그러네. 예, 너무 간단하죠? 간단하네요. 네, 그렇습니다. 예. 그래서 이제 도둑님이 재발 저러고 자백을 했으니까 이제 그러면 갑자기 자백을 해놓고 나니까 이게 아니었는데 보통 이 수사 드라마 보면 자기도 모르게 자백을 해놓고 아니라고 이제 부인을 해야 되잖아요. 그러니까 이제 나를 목표로 해서 지금 이 일을 하고 있으면 안 된다 그러니까 이제 당황스러운 거예요. 자기가 자백을 했는데 갑자기 내한테 이 목표로 하지 말라고 그러니까 그 순간에 기침이 나오게 된 거예요. 그 시점을 정확히 보셔야 되는 거예요. 그래 놓고 이제 뭐라고 그래요? 자기는 이 국가와 민족을 위해서 헌신했다.
스스로 예. 스스로 대놓고 나는 국가를 위해서 헌신을 했다 그래. 그거는 박근혜 씨가 늘 하는 소리잖아요. 네. 저는 국가를 위해서 살고 휴일도 없이 제가 일을 했기 때문에 이렇게 감옥에 갇히게 됐나 봐요. 대한민국과 결혼한 여자. 진짜 네. 저는 최순실과 결혼을 네. 했다고 생각했는데 그 최순실 아버지하고 결혼을 했다고 하는 이야기가 있는데 그게 맞나요? 혹시 기자로서 그 들어본 적 있으세요? 뭐 이런저런 루머를 많이 들어봤죠. 근데 그게 왜 루머만 돼요? 왜 아무도 그걸 확인할 밝히지 방법이 않아요? 없으니까. 왜 확인할 방법이 없어요? 그걸 확인을 거의 못하죠. 그래요? 그러니까 집이 삼성동이었잖아요. 네. 그래서 삼성동 주변 뭐 호빠 이야기도 굉장히 많이 나왔고. 네. 예, 그랬는데 그거를 누가 잠입 취재해서 네. 뭐 사진을 찍는다든지 네. 증언을 확보한다든지 이런 취재를 누구도 하지 않았고 엄두를 못 내고 뭐 그랬을까요? 참, 네. 그 부분에서. 어쨌든 네. 간에 뭐, 그거는 또 다른 분 이슈니까. 어쨌든 헌신과 책임을 이야기하는 이 순간에 계속 기침을 할 때, 네. 사실은 이 MB 대통령 또는 MB 회장, MB 사장, MB는요, 책임이라는 것과 관련해서 이 단어는 누군가에게 책임을 추궁할 수는 있지만은 자기 스스로 책임을 진다라는 것은 본인이 사전에 없는 분이거든요. 진짜 평생 들어본 적이 없는 것 같아요. 그럼요. 예. 다 누구 떠넘겼잖아요. 그래서 지금 그 보면 대표적으로 김희중 그 부속 그렇죠. 비서관 같은 경우는 그 부인이 자살도 하고 생활고에 시달리고 그렇게 감옥도 가고 했는데 안 챙겨줘. 심지어 부인 장례식장에 조화도 하나 안 보내. 사실요, 이 부분이 이분이 가지고 있는 심리 성향. 네. 아까 제가 WPI에서 심리 예, 성향을 예. 했잖아요. 예. 이 MB는 어떤 심리 성향을 가지고 있냐면요. MB도 약간 이중적인 모습이 있어요. 네. MB의 기본적인 성향은 로맨티스트 성향이에요. 아, 제가 로맨티스트. MB가 로맨티스트라고 그러면요. 되게 많은 사람들이 놀래요. 네. 아니, 그 사람이 무슨 로맨티스트 감성적인 게 어디 있어. 그런데 MB가요. 이야기한 것 중에 본인이 상당히 따뜻한 마음을 가진 가정적이고 따뜻한 아빠고 이런 로맨티스트 성향, 자기는 아무리 바빠도 하루에 딸하고 전화를 몇 번을 했다는 등 뭐 이런 식의 이야기를 표현을 상당히 잘 쓰거든요. 자기가 그런 사람으로 비춰지고 싶은 그런 거 아닐까요? 실제로 본성이 그런 거예요? 본성이 그래요. 그런데 로맨티스트가 이제 자기의 감수성을 공유할 수 있고 수용해 주는 사람한테는 한편으로는 따뜻한 사람처럼 보여요. 그런데 그것이 수용되지 않는 사람한테는 엄청나게 잘 삐지고 또 엄청나게 신경질을 내고 엄청나게 냉정하게 보는 모습을 동시에 보여요. 눈이 찢어지죠. 그렇죠. 네. 신경 내고요. 눈이 이렇게 찢어집니다. 네. 그리고 더 놀라운 거는요. MB는요. 거기에 플러스 에이전트 성향까지 있어요. 아. 에이전트 성향은 사람들이 대부분 잘 모르는데요. 자기에게 주어진 과제를 아주 충실하게 하는 그런 성향의 사람이에요. 제가 직접 MB를 인터뷰도 해봤거든요. MB의 심리 분석을. 아, 예. 그래서 MB가 그때 자랑스럽게 이야기하는데 뭐라고 그러냐면요. 자기는 왕 회장이 시키는 일을 한 번도 성취하지 못한 게 없다. 자기한테 임무를 주면 자기는 항상 그거를 그분이 원하시는 다 대로 맞춰서 성취했다. 성취했다. 그 사건을 다 처리했다. 그래서 자기를 항상 왕 회장이 믿고 일을 맡겼다. 수단과 방법을 가리지 않고 그 일을 이뤄냈다는 거죠. 네. 그런 측면에서 자기가 얼마나 능력이 있고 일을 잘하는가를 강조를 하더라고요. 예. 근데 그게 아주 전형적인 에이전트 특성. 근데 MB 같은 이런 로맨티스트 성향과 에이전트 특성은요, 자기가 마치 지 마음에 들고 뭔가 통한다 싶을 때는요, 진짜 간이고 쓸개고 다 빼줄 것처럼 하는데, 거기서 한 가지 끊임없이 계산적이에요. 얼마나 이 사람이 나한테 영양가가 있는가, 없는가. 그러다가 한번 마음이 딱, 얘가 나한테 이상 덕이 안 돼, 도움이 안 돼 하면요, 아주 냉정하게 칼같이 끊어요. 두 번 다시 안 봐요. 그게 그거 말씀하시니까 과거 서울시장 선거할 때 네. 그 부정선거 혐의로 재판받고 그랬잖아요. 네. 그때 폭로했던 사람이 김유찬 씨. 아, 예, 그분이 미국 도망가가지고 책 네. 써내고 했다가 나중에 하여튼 불행하게 생활 마감했어요. 예. 네. 그분도 불행했는데 그 뒤에 김희중 똑같아요. 부속 실장도 비슷한 네. 상황인 거고.
그래서 MB 주위에서 오래 같이 시간을 보내려면 항상 MB한테 영양가 있는 사람으로 본인 포지셔닝이 돼야 되고요. MB한테 영양가가 조금이라도 떨어지면 본인은 가차없이 잘려갈 가능성, 그거를 항상 고려해야 된다라는 것을 우리는 먼저 알아야 되겠죠. 그런 측면에서 그러면 이명박이 갖고 있는, 저는 그런 생각을 해봤거든요. 그 본인의 컴플렉스가 뭐냐 생각했을 때 왕 회장이 지시한 거를 100% 수행했다고 그랬잖아요. 네. 저는 그거 자체가 컴플렉스가 아닌가. 그러니까 뭔가 평생 누군가의 지시를 받고 수행을 해주는 마름 역할을 해왔다는 거. 그렇죠. 현대 그래서 가신이라고 네. 보통 표현하죠. 그 마름 역할을 했던 것이 하나의 어떤 컴플렉스가 되어서 대통령 자리에 올랐을 때 대기업 회장들을 불러다가 조인트 까고 하는 그 쾌감. 그리고 예, 뭐 그런 거 같이 결부되어 있지 않을까 뭐 그런 혹시 생각을. 심리학에 대해서 별로 그렇게 관심이 네. 없으셨군요. 네. 네. 뭐 마름 역할을 할 때 제가 질문을 위해서. 그렇죠, 네. 그렇죠, 그렇죠. 네. 마름이 가장 잘하는 거는 뭐냐면 네. 소장농들을 불러가지고 그 소장농들을 작살낼 때, 예. 괴롭힐 때 뿌듯하거든요. 네. 마름은 지가 아무리 많은 땅을 가지고 지주를 노릇을 하는 짓이 마름 수준을 벗어날 수가 없어요. 네. 그래서 이럴 때 이제 뭐라고 표현했냐면 이거는 마름의 컴플렉스가 아니라 저는 심리적으로 MB는 로맨티스트의 심리를 밑바탕에 깔고 있는데 현실적으로 자기가 살아남기 위해서 에이전트의 성향을 같이 수행을 해서 이 모시는 분들을 위해서 진짜 견마지로를 다 한 거예요. 그런데 시절이 바뀌고 세상이 좋아져가 본인이 왕이 된 거예요. 그런데 로맨티스트 성향의 사람들이 가지고 있는 심리는 기본적으로 왕자, 공주로 살아가는 심리거든요. 근데 본인이 뭐 시장통에서 쓰레기 청소도 하고 뭐 장사도 하고 뭐 고학생으로 살았다고 하는데 본인은 그 로맨티스트 성향, 왕자, 공주의 마음은 항상 숨겨두고 본인이 진짜 마름으로 조금이라도 이익이 있으면 수단과 방법을 가리지 않고 저 높은 것을 향해서 더 많은 돈을 벌기 위해서 성공을 하기 위해서 살았던 거예요. 근데 어느 날 갑자기 본인이 왕자가 됐어. 서울시장이 됐어. 우와! 그래서 이 서울시를 하나님께 바치면서 나는 또 다른 역사를 만들 수 있다는 그 기대를 하게 되는데, 놀랍게도 대한민국 국민이 저 사람이 박정희의 환생이다 이런 마음으로 찍어주게 된 거예요. 제가 MB 박정희의 환생. 네. 왜냐하면 MB 그때 서울시장 끝나고 그때 한나라당인가요? 한나라당 네. 이 경선할 때 네. MB 이명박 후보하고 박근혜 박근혜하고. 후보하고 서로 붙게 되는 그 상황에서 네. 이분들의 이 심리하고 대중의 이미지를 분석을 했어요. 네. 그래서 누가 이길지에 대해서 제가 나름대로 설명을 했고 또 더 중요한 거는 누가 이겼을 때 어떤 일이 벌어질 건가에 대해서도 설명을 했어요. 네. 그때 제가 하지 말았어야 되는 게 가장 그 어떻게 내용을- 말씀하셨나요? 네. 네. 그 내용을 MB 캠프에 있는 사람한테 알려줬어요. 그때 그걸 하지 말았어야 되는데. 어떤 내용을? 자, 그때 이제 MB가 이 일반 대중들에게 부각되는 이미지가 뭐냐 하면 이 CEO 장군의 이미지였어요. CEO 장군이라는 CEO 장군. 예, 장군이면 적을 향해서 나아가서 적을 물리치는데 CEO예요. 어떤 조직을 움직이고 네. 하는 그런 CEO예요. 그리고 박근혜는 공주예요. 자, 공주하고 장군하고 붙으면 누가 이겨요? 장군이 이기겠죠. 장군이 이기죠. 네. 장군이 이기는 순간에 어떤 일이 벌어져요? 장군은 권력을 가져올 수 있을까요? 그렇죠. 아니, 힘으로 가는 거잖아요. 박정희 그렇죠. 이미지. 그렇죠. 힘으로 가져가는 거. 그렇게 되면요. 예. 장군은 이겼으나 네. 본인은 역적이 돼요. 이겼으나 역적이 된다. 네. 공주님을 쳤으니까. 그렇죠. 어. 그럼 이 죽음은 자살처럼 보이나
이것은 자살로 위장한 타살이라고 할 정도로 자살의 상황까지 몰아넣었다는 거. 네. 이것이 마피아식의 암살이에요. 라고 제가 그때 가서 말씀을 하셨군요. 네. 지금 찾아봐도 있어요. 예. 근데 그럼 이건 자살이 아니고 타살이란 말입니까? 마피아식 암살에서 누가 죽었느냐, 누가 죽였느냐, 그게 중요한 게 아니잖아요, 지금. 그랬을 때 이 죽음의 책임은 누구에게 물어야 됩니까? 지금 내가 누구한테 물어야 된다면 그때는 진짜 제가 그런 이야기를 해도 대학에서 잘릴 거라고 생각을 안 했어요. 그래도 이명박 때는 잘리진 않았는데. 않았어요. 네. 제가 그래서 아니 그걸 말이라고 해요. 지금 아니 노무현 대통령의 성정으로 보면 진짜 검찰 불러가지고 온갖 말도 안 되는 소리 만들고 쪽팔리게 되면 이분의 특성이 제가 이 사용하는 심리 성격 분석 WPI라는 게 있어요. 네. 혹시 공 기자께서도 네. 내가 어떤 사람이고 내 성격이 어떤가를 한번, 알고 싶으면 네. WPI 네. 그 성격 검사를 한번 해보시면요. 네. 본인이 어떤 성향의 사람인지를 알 수 있어요. 네. 근데 노무현 대통령은 아주 전형적인 아이디얼리스트예요. 그리고 상당히 셀프가 분명해요. 네. 그리고 자기 스타일을 드러내는데 그런 사람들이 어떤 상황에 처하게 되면 본인 스스로가 쪽팔린다고 생각되면 치아비라 이러면서 모든 판을 그냥 싹 없애버리는 그 행동을 할 가능성이 상당히 높으시거든요. 제가 사실 약간 그런 스타일인데. 아까 이야기하신 거 물에 물 탄 듯 술에 술 타신 거를 이야기할 때는 리얼리스트 성향을 드러내셨거든요. 예. 그런데 본인의 내적인 특성은 아이디얼리스트 성향이라고 이야기하면 예. 실제의 심리 마음은 아이디얼리스트나 현실적으로 어쩔 수 없이 살아가는 필요에 의해서 리얼리스트의 모드로 살기 때문에 보기에 따라서 그 사람은 지킬 박사와 하이드의 이중적인 모습이 있는 상당히 복잡. 이명박의 말은 반대로 뒤집어서 읽으면 된다. 그렇죠. 예. 그런데 그거랑 약간 비슷하긴 권력형 한데, 비리가 예. 없었습니다라고 예. 하면 권력형 비리가 참 많았습니다. 이거를 이제 고백한 게 됐죠. 어. 그 다음에 다행스럽게 라는 표현을 썼을 때 안타깝게도 불행하게도 그게 지금 단서가 남았네요. 어떡하죠? 역 같아. 뭐. 이게 역사 뒤집기인가요? 역사 바로 세우기인가요? 이게 보복 정치인가요? 정의가 강물처럼 흐르는 정치인가요? 태도는 의연했으나 네. 울부짖고 있는 사람. 그렇죠. 아니 그리고 실제로 이분은 울부짖는 얼굴 표정이었어요. 계속 보면서 네. 어떤 자식이 이걸 썼어. 어쩌라고. 적폐청산, 보수 개멸, 정치 공작, 정치 포보. 이건 다 내가 한 거잖아. 근데 적폐청산은 내가 이제 태상이 된 거야. 단어 하나하나가 진짜 살뜰리게 만드는 거야. 쓰기 싫은 단어가 그렇죠. 하나하나 다 등장하는 그렇죠. 거예요. 본인이 한 행위를 있는 그대로 재현하는 듯하다니까. 근데 그 언론 보도를 보면 네. 노무현 대통령 죽음이라는 표현은 본인이 직접 집어넣었다는 거예요. 그렇죠. 왜 그럴까요? 왜 그럴까요? 실제로 예. 제가 노무현 대통령 그 돌아가실 때 그때 김어준이 하는 예. 그 뉴욕 타임즈라는 네, 뉴욕타임즈 있었죠. 네, 거기에 나와가지고 김어준 그때 이 총수 예. 뉴욕 타임즈 뭐 기자 운운하는 이제 그 상황에서 저한테 질문을 했어요. 박사님 지금 노 대통령의 죽음에 대해서 어떻게 생각하십니까? 뭘 어떻게 생각해요? 이게 전형적인 마피아식의 살인이라는 거 혹시 아세요? 그랬더니 그게 무슨 말이에요? 마피아 영화 보면 마피아는 hitman이 있고 실제로 그거를 지령하는 사람이 따로 있잖아요. 결국에 갖다 때리는 놈이 따로 있고 지시 그렇죠. 내리는 사람 따로 있고. 그렇죠. 예. 노무현 대통령이 네. 보시면서 특이한 행동으로 일단 네. 행동 측면에서 네. 특이한 행동으로 볼 수 있는 지점 네. 어떤 것들이 있을까요? 저는 뭐 이분이 지금 하신 이야기 단어들도 다 특이하고요. 단어도 특이하고. 그럼요. 그리고 가장 먼저 이분이 지금 당신의 이야기를
한 걸까요? 아니면 당신이 이야기해야 된다고 요청받은 이야기를 한 걸까요? 해야 된다고 요청받은 이야기를 했다는 생각이 팍 드는데요. 이제 아시겠죠? 예. 자기 이야기가 아니라. 그렇죠. 그래서 열심히 쓴 거를 보고 예. 막 계속 읽어대는 겁니다. 그러면서 어느 순간에 본인이 생각하기에 뭔가 감정적으로 뭔가 걸리는 데서 이제 기침, 생리적 반응이 일어나는 게 그게 기침이 반응입니다. 이건 내 이야기하고 뭔가, 내 생각하고 뭔가 안 맞는. 안 맞고 또 본인이 하면서도 이 본인이 의식적으로 판단하기 전에 본인의 신체가 먼저 무의식적으로 걸린 그 상황이 나를 목표로 내가 헌신하고 책임하는 이 단어를 쓸 때 기침이 나오는 거예요. 아니 이 자식들이 나를 목표로 하라고? 이게 진짜 왜 나를 끌어들이지? 왜 나를 끌어들이지? 어떤 놈이 그 기사 쓰가 기자가 아니지 발표문 쓴 거야. 근데 억지로 하여튼, 해야죠, 다 이제. 옆에서 다 그렇게 하라고 하니까. 그렇죠. 말을 하긴 하는데 별로 안 내키는 거야. 아니요. 그냥 예. 내키고 안 내키고는 자기도 몰라요. 어. 근데 안 내키는 거는 이 몸이 먼저 반응을 하는 거죠. 이런 기침을 영어에서는 에즈마라고 그래요. 애저마. 에즈마. 근데 에즈마. 천식같이 뭐 보통 우리가 이 기침을 할 때 목에 가래가 걸리거나 뭐 가슴이 답답하거나 그런데 그거 없이 나오는 거. 그럴 때 이제 보통 심리적인 불편함을 대신 나타내는 기침이다라고 해서 영어에서 에즈마라고 표현을 해요. 이 심리학에서 많은 사례에서 네. 많이 나오죠. 저 그런데- 처음 들어봤습니다. 제가 그렇죠. 심리학을 전혀 알지를 못해요. 그건 뭐 몰라도 돼. 스키너의 심리상자 이런 책 이름만 압니다. 네. 근데 이분한테 가장 재밌는 게 나에게 책임이 있습니다. 또는 나를 목표로 삼아서 뭐 지금 뭘 하고 있습니다. 그러니까 자기가 한 거에 대해서 자기가 책임을 지거나 자기가 초점이 될 때 가장 불편해지는 분이 바로 이분이에요. 그리고 모든 건 자기가 하더라도 내가 하지 않은 거로 하는 것이 이분이 장기고 이분이 평생 살아온 방식이거든요. 그 평생 살아온 방식하고 안 맞는 기자회견을 한 거예요? 그렇죠, 그렇죠. 그런데 지금 안 할 수가 없다라는 얼마나 본인도 하기 싫었겠어. 그런데 지금 뭔가 입장 발표를 안 하시면 계속 그 짜맞추기 수사에 말려 들어가는 겁니다. 빨리 강하게 반응을 하셔야 됩니다. 이 상황에서 이제 기자회견을 하게 된 거죠. 와, 완전 설득력 있습니다. 그렇습니까? 네, 지금 이해가 쏙쏙 되고 있어요. 진작물 보시죠. 네. 그랬어요. 진작 모실 거예요? 그러네요. 그래서 저는 이분이 이야기하는 내용에서 몇 가지 참 재밌는 게 처음에 송구스럽다라는 표현으로 네. 시작하잖아요. 네. 이분은 송구스러움을 느끼는 분이겠어요? 그렇죠. 그렇죠. 전혀 송구스러움을 느끼는 것과는 거리가 멀게 살아왔잖아요. 그렇죠. 예. 그리고 이런 분들의 심리를 표현할 때 가장 잘 쓰는 단어가 후안무치라고 그래요. 예. 후한무치. 그렇죠. 후안무치의 인간이 송구스럽다고 표현할 때는 실제 마음은 뭐겠습니까? 내가 왜 이런 말을 해야 되지? 그렇죠. 이런 이거 누가 쓴 거야? 그렇죠. 그래서 본인을 좀 더 자부심 있게 예. 내는 건수를 이제 먼저 이야기하는 게 본인이 항상 그러잖아요. 자기 업적. 4대강. 그렇죠. 그러면서 대통령의 시간 이야기하면서 내가 이런 업적을 했는데 나를 지금 쪽팔리게 나를 이 자리에 서서가 이걸 이렇게 만들어? 니들 오늘 죽었다 막 이렇게 되는 거죠. 네. 네. 그래서 기자회견 끝나고 나올 때 아무 표정 없이 딱 이러면서 한 말 안 하고 나온 게 열받은 거야. 열받은 거예요. 이걸 해야 되는 이 상황이 짜증이 나는 거야. 짜증난 거예요. 예. 말하기 싫어. 그렇죠. 진짜 이 밑에 있는 애들이 눈치 있고 제대로 했으면 다른 한 녀석이 나서가지고 읽으면 되고 이게 어른의 입장입니다. 이러면 되지. 왜 나를 카메라 앞에서 지금 서가지고 그러니까. 안 그래도 쪽팔리는데 더 쪽팔리게 만들어. 아이 새끼들 알아서 적당히 만들어가지고 지네 누가 나서가지고 대신 하면 읽지. 되지. 왜 굳이 나를 근데 세워가지고. 누가 나와서 읽겠어요? 박형준이 읽겠어요? 누가 읽겠어요? 이 누가 읽을 수 있는 사람 언급하세요. 누가 읽겠어요? 그렇죠. 예. MB를 대신해서 나와 읽을 사람. 형님이 나와서 읽겠어요? 다들 그 MB 때는 다들 자기가 MB의 남자라고. 그렇죠. 근데 MB 지금- 남자. 이제
C 나와서 읽겠어요? 그리고 이동관, 이동관. 그리고 거기에 같이 또 배석했던 사람이 김효재, 예. 김두. 예. 근데 다 고만고만하네요. 그렇죠. 그분들은 그냥 뒤에서 저희들이 병풍이 돼드릴게요. 그러나 앞에 나가서 읽을 수는 없어요. 네, 어르신이 하셔야죠. 이런 쓸만한 인간이 한 놈도 없네. 아, 그런데 원래 이 뭐에 몰려드는 인간들은 다 먹이를 네. 보고 몰려드는데 먹을 게 그렇게 많지 않은 저기 지금 딱 서 있는 분들 저희들은 이렇게 병풍처럼 서 있는 것으로 저희들의 소임을 다하겠습니다. 그러나 대신 읽을 만한 주제는 깜냥은 없습니다. 없습니다. 왜요? 그러니까 당신이 직접 읽으세요. 읽으세요. 그러니까 이제 거기에서 나오는 단어 권력형 비리. 이분이 쓰는 단어는 참 재밌는 게 그렇잖아요. 이분이 처음에 대통령이 되셔가지고 이 장관들 임명할 때 베스트 오브 베스트를 선정했습니다. 근데 막상 가보니까 월스트 오브 월스트야. 네. 그래서 저는 느꼈어요. 네. 아, 우리는 항상 저분의 단어를 반어법으로 해석을 하는 것이 저분의 심리를 제대로 파악하는 거구나를 전 그때 느꼈어요. 제가 방송을 하면서요. 네. 가끔 하는 말이 그겁니다.